整好啲支咪先。你準備好未啊？準備好啦。Good show， good show 啊！ Today, we are making a wish come true for a truly brave 7-year-old girl with lymphoma, Yisan, who dreams of being part of the live show here at Mickey's Wondrous Book. 最難忘啦嘅嘢就係見到佢着上我哋幫佢設計嘅衫之後咧，佢好開心嗰個樣啦。你想實現夢想都一定會有人幫你。而我作為一個導演，就係喺每一個過程裏邊都話俾佢聽，要成就到喺舞台上面好光芒嘅嗰一刻。前邊嘅準備功夫係點？當佢成功每一次完成咗佢一個 task 咧，佢就會即刻變得好高興、好開心。咁少少嘅身軀其實都可以發放一個咁大嘅力量，我覺得呢個係真係好奇妙。我哋亦都好感恩能夠為重病同實現佢嘅願望，可以等佢哋以不受疾病嘅限制，發揮天馬行空嘅想法。我一直都相信魔法，特別係故事中嘅魔法，而故事書就有佢嘅神奇之處。佢可以帶你去另一個世界，一個任何事情都會發生嘅地方。Yisan's wish is so memorable for me because I once wished to be in the Mickey and the Wondrous Book show. We shared the stage together, having that same magical moment. 喺佢身邊俾咗啲少少嘅鼓勵佢，同佢講佢做到，佢做得咁好，亦都令到我覺得好感動。Yisan呢個願望其實1年多前已經確定咗，即係籌備咗咁耐，到今日佢願望成真呢一刻咧，其實我已經好感動啦。邊個想做書入面嘅主角啊？會唔會係你啊？要達成呢個願望咧，其實好多人幫忙嘅，我好感激迪士尼所有團隊由頭到尾幫我哋，好感激佢哋。